Dance with me. Life is a dream. We can take the reins. 4주 1차 시 수리 능력 시작하겠습니다. 이번 차시는 교과서 70쪽에 있는 환율에 대해서 공부하겠습니다. 환율, 우리 일상생활에서 가장 많이 사용되는 돈, 즉 이 화폐가 주요 생활수단입니다. 이러한 돈은 나라별로 단위가 다양하며 또한 출국하고 입국하고 하기 위해서 현금을 바꾸자고 할 때 이때 환율이라는 개념이 생깁니다. 환율의 정의부터 알아보겠습니다. 일단 환율이라는 것은 자국의 통화와 타국의 통화의 교환 비율입니다. 우리나라 돈과 다른 나라 돈에 바꿀 수 있는 비율이다. 즉 우리 돈으로 외국 돈을 사는 가격입니다. 자, 그렇다면 예를 들어보면 1997년 여름에 1달러에 900원 하던 환율이 엄청 쌌죠. 그해 가을부터 우리나라에 투자하던 외국 자본들이 쓱 빠져나가기 시작했습니다. 그러던 중에 12월에 1달러에 1960원이 되었습니다. 갑자기 이렇게 환율이 오르게 됨으로써 우리나라는 IMF에 자금 지원 요청을 하게 되었었던 큰 사건이 있었죠. 이렇듯이 환율이 고정되어 있지 않습니다. 하루에도 오르락내리락 하는 게 환율입니다. 환율의 상승과 하락에 대해서 알아보겠습니다. 일단 환율 상승. 자, 환율 상승은 우리 돈의 가치가 떨어진다라고 합니다. 자, 우리 돈의 값어치가 떨어지는데 수출을 많이 하는 나라는 수출이 증가된다라고 했습니다. 자, 1달러에 1,000원 하던 것이 1달러에 1,200원, 우리 돈이 1달러에 1,200원 하는 것을 환율의 상승이라고 한다. 자, 그러면 수출하는 나라는 수출이 증가한다고 했는데, 자, 미국 입장에서 한번 보겠습니다. 달러를 쓰니까 1달러로 1,000원어치 물건을 사가지고 갔습니다. 그런데 환율 상승에 의해서 1달러에 1,200원어치 물건을 가져갈 수가 있었습니다. 그러면은 1달러 똑같은 달러에 1,000원어치 물건을 가져갔을 때가 있었는데 1,200원어치 물건을 가져가기 때문에 이득이죠. 그 나라 사람에겐. 그래서 물건을 더 많이 사기 때문에 수출이 증가된다라는 것이죠. 자, 이제 수입업자에 관해서 또 한번 이야기해 보겠습니다. 수입업자는 우리나라 돈으로 외국을 나가서 물건을 사가지고 오는 것이죠. 그래서 우리나라 돈 1,000원으로 1달러짜리 물건을 샀습니다. 과거에. 그랬는데 환율 상승에 의해서 1,200원에 똑같은 물건을 사가지고 오는 것이죠. 수입업자는. 고로 수입업자는 같은 물건을 200원 더 비싸게 사가지고 오기 때문에 수입업자는 많이 힘들죠. 그래서 원자재 가격을 비싸게 사가지고 오기 때문에 우리나라에서 물건 들어오면서 원자재 가격이 상승하여서 물건값을 올립니다. 라는 것이죠. 그래서 물가가 전반적으로 또 오르게 되는 것이고, 그래서 경제가 조금은 안 좋아지겠습니다. 환율 상승하면. 그리고 외국 돈을 빌려오면 빚이 늘어난다라고 했습니다. 자, 1달러를 예전에는 1,000원에 빌려가지고 왔습니다. 그러나 그 1달러를 환율이 오르니까 1,000원 갚으면 될 것인데 1,200원을 갚아야 한다라는 것이죠. 그러면 더 많이 갚아야 하기 때문에 빚이 늘어난다라는 것이죠. 자, 환율 상승은 자, 수출은 많이 되는데 수입업자는 자, 굉장히 어렵게 원자재를 비싸게 사가지고 와서 우리나라의 물가가 오르는 경제적인 것을 초래할 수밖에 없는 거죠. 자, 환율 하락 보겠습니다. 환율 하락은 우리 돈의 값어치가 올라간다라는 것이죠. 우리 돈의 값어치가 올라간다는 의미는 자, 1달러에 1,000원에 거래되던 것이
1달러에 800원에 거래되니까 우리 돈의 값어치가 올라간다라는 것이죠. 자, 그러면 똑같은 것을 물론 수입업자 먼저 이야기하겠습니다. 수입업자가 자, 외국에서 1달러짜리 물건이 하나 있습니다. 물건이 1달러짜리가 있습니다. 이것을 1,000원에 과거에 사가지고 왔습니다. 1,000원에 사가지고 왔는데 그 똑같은 물건을 이제는 800원에 사가지고 오죠. 그러므로 원자재 가격이 저렴하게 사가지고 와서 적어도 수입업자는 물건값은 떨어지지 않더라도 올리진 않죠. 물가가 안정이 되겠습니다. 물가 안정. 물가가 안정이 되면 경제적으로 우리가 또한 안정이 되겠죠. 자, 그런데 수출은 불리하다라고 적어졌네요. 수출은 어떤 것이냐? 역시 수출은 외국 사람 입장에서 또 생각해 보겠습니다. 자, 1달러에 자, 외국 사람이 예전에 1달러에 1,000원어치 물건을 사가지고 갔습니다. 외국 사람이 1달러에 1,000원어치 사가지고 갔는데 이제는 환율이 하락이 되어서 1달러에 800원어치밖에 못 가져갑니다. 그러면은 외국 사람 입장에서 적게 가져가니까 아무래도 불편하죠. 덜 사가지고 가죠. 그래서 수출이 불리하다라는 것이죠. 그리고 물가가 안정이 된다. 왜? 자, 원자재 가격이 하락되어서 물가가 안정이 된다. 자, 환율 하락이었습니다. 세계 각국의 통화 단위를 알아보겠습니다. 먼저 우리나라 대한민국. 우리나라 대한민국은 자, 돈 이름이 KRW, 통화명 KRW, 코리안 원이라고 합니다. 한국 사람 돈, 코리안 원. 그래서 기호로는 다시 써보겠습니다. W에 찌끄서지는 것이죠. 그리고 원, 10,000원, 5,000원 했을 때 원입니다. 자, 미국 돈. 세계 금융의 중심인 표준화폐라고 불리는 미국 상용화폐인데 미국 돈을 달러라고 부르죠. 그래서 기호로는 USD. USD는 United States 달러라고 표시합니다. 그리고 US 달러, 그냥 달러 이렇게 해도 됩니다. 그래서 읽을 때 달러, USD, US 달러라고 표시합니다. 자, 그런데 이 US 달러가 미국 돈이 제일 값어치가 높습니다. 왜? 원유를 수입할 때 달러로만 결제 가능합니다. 그 값어치가 대단하지 않습니까? 일본 돈 들어가겠습니다. JPY, 재팬엔이라고 합니다. 그래서 기호로는 Y자에 두 줄을 찍찍 긋습니다. 그래서 N이라고 읽습니다. 유럽연합. 유럽연합은 1993년에 유럽연합, 즉 EU로 통합되면서 유로화가 탄생이 되었습니다. 자, 그래서 이 기호로는 자, 이렇게 쓰는데 C자, 여기 좀 많이 구부러져서 다시 써보겠습니다. C자에다가 찍찍 두 줄을 긋습니다. 그래서 이걸 유로화라고 하고 지금은 세계 금융시장에 상당히 많은 자리를 잡고 있습니다. 그래서 유로화를 사용하는 나라가 유로존이라고 합니다. 유로화를 읽을 때는 맨유로, 5유로, 발음은 유로라고 발음합니다. 자, 중국돈. 중국돈은 위안화라고 읽습니다. 자, 국제통화기금에서 IMF로부터 외환 위기 때 담보 없이 인출 가능한 돈이 바로 이 중국돈입니다. 자, 그래서 국제적으로 공신력을 인정받고 있는 화폐가 되겠습니다. 그래서 기호로는 Y자 하나 쫙 긋어집니다. 일본 돈하고 조금 구별할 필요 있죠. 일본 돈은 Y자에 찍찍 두 줄이 있는 게 일본 돈이고 중국 돈은 Y자 하나 해서 위안이라고 읽습니다. 위안. 자, 지금 현재 그림에 100 적어졌죠. 100위안. 그래서 못됐던 그림이 있는 이것이 중국 돈이 되겠습니다. 자, 호주. 오스트레일리아 달러라고 합니다. 그래서 남반구에 있는 위치한 이 나라는 자, 오스트레일리아 달러 해서 AUD 해서 오스트레일리아 달러 그리고 역시 AU 달러 AUD라고 읽습니다. 자, 캐나다 달러. 캐나다는 CAD 캐나다 달러라고 읽습니다. 그래서 달러 C 그리고 달러 캐나다 달러라고 발음합니다.
자, 뉴질랜드. 뉴질랜드는 NZD. 호주 바로 옆에 있는 나라죠. 그래서 NZD. 자, 이렇게 발음합니다. 자, 이렇듯이 각국의 화폐들이 여러 가지가 있는데 각각의 나라들의 특징들이 좀 드러나는 것들이 있습니다. 남미 화폐는 페소가 있는데 과거 스페인 식민지의 지배 역사를 가지고 있는 나라들이 페소를 많이 씁니다. 그리고 또 아프리카는 동물, 자연 경관, 아프리카인들의 생활 모습을 화폐에 담고 있습니다. 왜? 동물이 관광 자원이 되기 때문에 그렇습니다. 자, 이렇듯이 화폐에는 경제생활수단뿐만 아니라 각 나라의 역사 문화를 알아볼 수 있는 고유한 문화유산이 되겠습니다. 네, 환전 문제를 풀어보겠습니다. 자, 은행에 가면은 환전표가 빨간불이 들어오면서 빨갛게 표시된 전광판을 보실 수 있을 겁니다. 자, 그걸 보면서 현찰을 사고 팔고 또 송금을 보내고 받고 이런 것들을 할 수가 있습니다. 자, 문제 한번 보겠습니다. 회사 업무로 미국으로 출장을 떠나는 L씨는 여행 경비로 $500를 환전하려고, 그러니까 미국으로 가려니까 미국 $500가 필요해서 $500를 우리나라 돈을 KRW, 우리나라 돈이죠. 코리아원, 우리나라 돈으로 얼마를 주고 $500를 환전할 수가 있나요? 라는 거죠. 자, 그러면은 자, 미국 가기 때문에 $500가 필요합니다. 그래서 $500. 자, 이 환전표를 보겠습니다. 환전표는 자, 미국 달러를 보면 매매 기준율 이제 당일 이게 매일 바꿔집니다. 그리고 전일 대비 등락폭을 이렇게 막 적어줬고 오늘 이 등락표가 있다면 지금 다 떨어져 있습니다. 일본 돈이고 미국 돈이고 좀 다 떨어져 있고 그리고 유의해야 할 것이 일본 돈 계산은 조금 유의해야 합니다. JPY 100 이렇게 되어 있죠. 다른 것은 다 미국이라든지 뭐 중국 이런 것은 $1, $1위안 뭐 이런 $1, $1위안이 기준점입니다. 그런데 일본 돈만 JPY 100이라는 것은 100엔당 돈들입니다. 이것들이 100엔당 돈. 그래서 조금 신경 써요. 여기가 왜 100이 있는지 그거 신경 쓰셔야 되는 거죠. 자, 미국 돈 $500를 환전하려고 합니다. 그러면 내가 지금 필요한 것인가? 현찰을 사는 겁니까? 파는 겁니까? 사는 거죠. 자, 현찰 산다 라는 겁니다. 현찰 사다. 그래서 $500를 사고자 합니다. 1달러에 1074.17원을 사는 거죠. 자, 매매 기준가 이거 아닙니다. 매매 기준율 이거 아닙니다. 어떤 거? 현찰 살 때. 자, 미국 돈을 살려고 하는 겁니다. 우리 돈으로 미국 돈을 살려고 하니까 1달러에 1074.17원이다 라는 거죠. 1달러에 이 돈이다 라는 겁니다. 1달러에 1074.17원. 그러니까 1달러에 1074.17원인데 500달러니까 곱하기 500이 되겠죠. 500달러 곱하기 1074.17원이다 라는 거죠. 자, 그럼 우리는 수리 능력은 계산기 사용 가능합니다. 여러분 계산기 눌러주세요. 정확도가 중요한 것이죠. 자, 그래서 여러분 계산기 눌려서 얼마 나왔습니까? 53만 7085원 나왔죠? 7085원 되겠습니다. 자, 그런데 은행 직원이 이 돈만 달라는 건 절대 아닙니다. 수수료 플러스 알파에서 개인의 신용 등급에 따라서 플러스 마이너스가 상당히 있습니다. 그래서 플러스 수수료 지불해야 합니다. 자, 두 번째 문제는 K씨는 중국 여행 후 남은 돈 5,000위안. 자, 내 돈에 지금 내 수중에 5,000위안이 있습니다. 이것을 우리나라 대한민국 통화로 환전하려고 한다 라는 거죠. KRW 대한민국 돈으로 얼마인가 라는 것이죠. 자, 그래서 중국 돈 5,000위안을 우리 돈으로 바꾸면 이라는 것이죠.
그러면 5천 위안을 사는 겁니까? 파는 겁니까? 파는 거죠. 그렇죠? 자, 5천 위안. 5천 위안을 대한민국 돈으로 바꾸기 때문에 5천 위안을 팔아야 하는데, 자, 중국 보겠습니다. CNY 중국 돈 매매 기준율은, 자, 이거 아닙니다. 자, 현찰. 자, 1위안에 181.7원으로 사는 거고, 자, 저는, 자, 위안 돈을 갖고 있기 때문에, 자, 이걸 팔아야지 우리 돈으로 바꿀 수가 있는 거죠. 그래서 팔 때, 현찰 팔 때 되겠습니다. 그래서 161.33원이 되겠습니다. 자, 여기에 있는 환전표들은 어떤 것이다? 기준이 1달러에 얼마다 라는 거고, 그 다음에 유럽, EUR, 유로화도 1유로에 우리 돈 얼마다 라는 것을 표시한 겁니다. 중국 돈도 1위안에 우리 돈 181원 또는 161원 이렇게 사고 팔고의 가격이 정해져 있는 거죠. 다만 일본 돈만 100엔일 때 100엔당 우리 돈 1205.71원 뭐 이렇게, 그러면 1엔당 12원 정도 이렇게 된다, 이렇게 생각하시면 될 것 같아요. 어쨌든 다시 문제로 들어가서, 자, 수중에 있는 중국 돈 5천 위안을 대한민국 돈으로 바꾸려고 하는데, 자, 1위안당, 자, 대한민국 돈, 자, 팔 때는 161.34원으로 팔아지는 거죠. 자, 그래서 여러분 계산기 사용할 수 있습니다. 계산기 사용하면은 얼마나요? 80만 6,650원, 6,650원이 나왔습니다. 계속해서 문제 또 풀어보겠습니다. 자, 미국에 있는 친척이 대학 입학을 축하하는 기념으로 800 US 달러를 송금하였다. 자, 저쪽에서 보내줬다라는 것이죠. 800달러를 송금하였다. 대한민국 통화로 어느 정도 송금한 것인가? 자, 대한민국 통화로 어느 정도 송금한 것을 알아보려면 우리 동네에 있는 외환은행을 가서 제가 송금을 보낼까요? 받을까요? 받아야겠죠. 그래서 자, 위에 표를 봅니다. 현찰 사다 팔다 아니고 송금, 보낼 때 받을 때. 내 입장에서 생각하면 됩니다. 내 입장에서 미국에 친척이 보냈으니까 받아서 돈이 얼마인지 알아야 한다라는 거죠. 자, 그러면 미국에 있는 친척이 800달러를 보내주셨습니다. 자, 받을 때 송금 받습니다. 미국에서 보냈기 때문에 저는 받으면은, 자, 1달러에 1045.4원으로 받죠. 1달러에 1045.4원이니까 800달러니까 곱하기 800이죠. 그래서 800 곱하기 1045.4원 이렇게 되겠습니다. 자, 우리 계산기 사용할 수 있습니다. 계산기 사용하니까 돈이 얼마 나왔습니까? 83만, 그래서 83만 6,320원, 6,320원. 오, 대학교 입학을 축하한다고 엄청나게 돈을 많이 보내주셨죠? 자, 송금을 한다라는 것은 내가 내 입장에서 내가 보낸다, 송금 보낼 때를 하는 것이고요. 저쪽 미국에서 보냈다 그러면 제가 받아봐야겠죠. 그래서 송금 받을 때를 1045.4원으로 계산했습니다. 자, 일본 돈 보겠습니다. 일본 돈 좀 유의해라겠죠. 어떻게? 자, 일본 돈 JPY는 100엔당 우리 돈 얼마다라는 것이기 때문에 신경 쓰셔야 합니다. 자, 일본 돈 보겠습니다. 일본으로 유학 간 동생에게 등록금 30만 JPY를 송금하고자 한다. 30만 엔을 송금하고자 하니까 내가 우리 동네 외환은행 가서 송금을 보내야겠죠. 그래서 송금 보낸다. 일본 돈 송금 보낸다를 쳐다봐야 합니다. 자, 그래서 대한민국 돈 얼마를 보내야 하냐라는 것이죠. 그래서 집어넣으면
일본에서 일본 돈으로 받게 되겠죠. 자, 일본 돈 30만 엔, 30만 하나, 셋, 넷. 자, 30만 엥이 되겠습니다. 엥은 어떻게 쓴다? Y자에 두 줄 쫙쫙 긋으면은 엥이다 라고 했죠. 30만 엔. 이것을 자, 송금을 제가 보내는 겁니다. 일본으로 송금을 보낸다 라는 거죠. 그런데 여기에 유의사항이 있다고 했습니다. 100엔당 100배 된 돈이 100엔당 이 돈이다. 1196.59원이다 라고 했죠. 그러면 우리는 1엔당 돈이 얼마다? 이건 100배 된 것이 1196.59니까 일행은 앞으로 두 개 앞으로 소수점이 하나, 둘 가면 11.96.59 이렇게 되겠죠. 11원 이쯤 되겠습니다. 곱하기 1엔당 11원이다. 이렇게 하면 되겠죠. 11.9659원이다. 알겠죠? 11원, 12원 이쯤 합니다. 자, 계산해보면 자, 우리가 지금 여기에 좀 유의할 게 있습니다. 일본 돈은 표시가 될 때 100엔당 돈이 적어지니까 이것을 100분의 1배 해서 계산하면 되겠습니다. 그래서 30만 엥 곱하기 11.9659원이다. 자, 계산기 사용 가능합니다. 그러면은 얼마입니까? 358만 9,770원이다 라는 거죠. 계산기 사용 가능하니까 자, 걱정하지 마시고 어떻게 할 것인가 이것만 신경 씁시다. 네, 유로화 다시 또 계산해 보겠습니다. 프랑스 파리를 방문해야 하는 L씨는 대한민국 통화 150만 원, KRW 대한민국 돈이죠. 자, 150만 원만큼 유로로 환전하고자 한다. 몇 유로가 되는가? 자, 그러면 지금 하고자 하는 것이 프랑스를 가고자 하는데 돈 150만 원으로 유로화를 산다, 판다, 사려고 하는 거죠. 자, 그러면 환전표를 보고서 유럽연합 환전표를 보고서 현찰 그리고 살 때 봅니다. 자, 그러면 내가 가진 돈이 150만 원인데 단위당 유로화가 나와 있는 거죠. 1유로당 1427.93원이다. 93원이다. 라는 것이죠. 1유로에 1427.93원이기 때문에 단위당 가격으로 나누면 몇 유로다 나오는 거죠. 그래서 우리나라 돈 150만 원, 둘, 셋, 넷. 우리 돈 150만 원 나누기 1427.93원으로 나눠주면 자, 계산 가능합니다. 자, 그러면은 1050.47유로야 라는 것이죠. 자, 여기에서 이 문제의 중요한 것은 자, 우리나라 돈이 아니라 유로화로 몇 유로 사냐 물어보는 것이죠. 그래서 가지고 있는 돈으로 자, 유로의 단위당 가격으로 나눠주면 되겠다. 책에 오타가 되어 있습니다. 책에 잘못된 거 곱하기가 나누기입니다. 150만 원을 단위당 유로 가격으로 나눠주면 자, 1050.47 유로를 살 수 있다라는 거죠. 자, 2번 독일 회사에게 기계 수입 대금을 송금하려고 한다라는 거죠. 자, 독일 회사한테 자, 보낸다, 받는다, 보낸다. 자, 그래서 20만 유로를 송금하려면 대한민국 통화로 얼마를 송금해야 하냐라는 겁니다. 자, 역시 유로화를 보겠습니다. 유로화. 자, 유로화를 쓰는 나라들이 뭐라? 유로존이다 라고 말씀드렸습니다. 자, 송금. 자, 독일로 보낸다라고 했기 때문에 1414.07원이 되겠습니다. 어떨 때 1유로당 송금 보내는 단위당 가격이 1414.07원이다 라는 것이죠. 자, 그러면 우리가 송금을 보내기 때문에 20만 유로 적겠습니다. 그래서 20만 하나 둘 셋 넷 20만 유로. 자, 20만 유로에 1유로에 1417.07이니 1414.07인데 자, 20만 유로니까 곱하기가 되겠죠. 20만 유로 20만
배 이렇게 되겠죠. 그래서 1414.07원을 곱해주면 되겠습니다. 자, 계산기 가능합니다. 수리 능력은. 자, 엄청나죠? 2억. 그래서 8,281만 4,000원이다 라는 것이죠. 자, 계산 가능합니다. This has got to be the saddest day of my life. I called you here today for a bit of bad news. I won't be able to see you anymore. 네, 여러분 수고 많으셨습니다. 이번 차시에는 각 국가의 화폐 단위와 환율에 대해서 알아보았습니다. 어떠셨나요? 꽤 흥미로웠었죠? 매 차시마다 과제가 있습니다. 과제방에 과제 꼭 올리시기 바랍니다. 여러분 애 많이 쓰셨어요.